ఢిల్లీ సరిహద్దుల్లో రైతులు చేస్తున్న ఆందోళనకు మద్దతుగా శ్రీకాళహస్తిలో సిపిఐ పట్టణ కార్యదర్శి జనమాల గురవయ్య ఆధ్వర్యంలో స్థానిక అంబేద్కర్ విగ్రహం వద్ద నిరసన కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా సిపిఐ తిరుపతి జిల్లా కార్యదర్శి మురళి పాల్గొని మోదీ అరాచక పాలన నుంచి రైతన్నలను కాపాడుకోవాల్సిన దుస్థితి నేడు దేశంలోని ప్రజలకు ఏర్పడిందని నినాదాలు చేస్తూ నిరసన వ్యక్తం చేశారు. సిపిఐ తిరుపతి జిల్లా కార్యదర్శి మురళి మాట్లాడుతూ దేశంలో రైతుల శ్రమను దోచుకునేలా కార్పొరేట్లకు అనుకూలంగా చట్టాలను మార్చిన ప్రధాని మోదీకి బుద్ధి చెప్పేలా ఢిల్లీలో రైతులు పోరాటం చేస్తున్నారని, వారికి మద్దతుగా నేడు దేశం మొత్తం మీద సిపిఐ నాయకులు ఢిల్లీలోని రైతన్నలకు మద్దతు తెలియజేస్తూ వారి నియోజకవర్గాల్లో నిరసన కార్యక్రమాలు చేపట్టామని తెలియజేశారు. రైతుల న్యాయమైన డిమాండ్ల పట్ల కేంద్ర ప్రభుత్వం వైఖరి మార్చుకోవాలని, రైతు వ్యతిరేక చట్టాలను కేంద్ర ప్రభుత్వం రద్దు చేయాలని, లక్షలాది మంది రైతులు రాజధాని సరిహద్దుల్లో ఉద్యమాలు చేస్తూ ఉంటే కేంద్ర ప్రభుత్వంలో చలనం లేకపోవడం దారుణమన్నారు. రైతులు పండించిన పంటకు కనీస మద్దతు ధర చట్టబద్ధత కల్పిస్తామని, స్వామినాథన్ సిఫారసులు వెంటనే అమలు చేసే విధంగా కార్యాచరణ చేపట్టాలని, రైతు చట్టాలను ఉపసంహరించుకోకుంటే పెద్ద ఎత్తున ఆందోళనకు దిగుతామని ఈ సందర్భంగా ఆయన హెచ్చరించారు. ఈ కార్యక్రమంలో సిపిఎం జిల్లా నాయకులు అంజయ్య, పుల్లయ్య, జనార్దన్, నియోజకవర్గ నాయకులు గురవయ్య, గంధం మణి, సిపిఐ పార్టీ నియోజకవర్గ కార్యదర్శి జనమాల గురవయ్య, ఏటీసీ నియోజకవర్గం కార్యదర్శి శివకుమార్, పట్టణ కార్యదర్శి గోపి, నియోజకవర్గ అధ్యక్షులు మురళి, రేణిగుంట మండల కార్యదర్శి మోహన్ రెడ్డి, రేణిగుంట మండల నాయకులు రజాక్ భాను, మహిళా సంఘం నాయకులు ముని తదితరులు పాల్గొన్నారు. అనేకమైనటువంటి పోరాటాలు చేసి కార్మిక వర్గం సాధించుకున్నటువంటి చట్టాలన్నీ కూడా 4 లేబర్ కోడ్లుగా పెడతా ఉన్నారు. ఆ 4 లేబర్ కోడ్లు రద్దు చేసి కార్మికుల హక్కులు కాపాడాలని చెప్పేసి ఈ దేశంలో ఉన్నటువంటి ప్రభుత్వ ఆస్తులన్నీ కూడా ప్రైవేటీకరణ చేస్తా ఉన్నారు. ఇవాళ ఎయిర్ ఫోర్స్, ఇవాళ దేశంలో ఉన్నటువంటి విశాఖ ఉక్కు, ఈ రాష్ట్రంలో ఉన్నటువంటి విశాఖ ఉక్కు, దేశంలో ఉన్నటువంటి అన్ని సంస్థలన్నీ కూడా ప్రైవేటీకరణ చేస్తా ఉన్నారు. దీనికి వ్యతిరేకంగా ఈరోజు చలో ఢిల్లీ కార్యక్రమం నిర్వహించడం జరిగింది. ఇవాళ ఢిల్లీలో పెద్ద ఎత్తున